สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้เป็นวันจันทร์ค่ะ เจ๊ตาจะมาวางแนวทางของลาวพัฒนาวันจันทร์ที่ 9 เนาะค่ะ เห็นอยู่นี่ประวัติลุงส่งค่ะ เอฟซีลุงส่งมีไผวิ่งไผรูดนำเพิ่นบ่น้อ เพิ่นเข้าไป 7 เด้อค่ะ วิ่งรูดเข้าไปตัวหนึ่ง ในวันที่ 6 เนาะ วันที่ 6 ที่ผ่านมาค่ะ ลาวพัฒนาออก 430 3 ตัวบน 74 ล่างค่ะ ของลุงส่งเพิ่นเข้าไป 7 ตัวเดียวเนาะค่ะ เสียดายเนาะพี่น้อง 7 กับ 4 อยู่คนละหม่องเนาะลุงส่ง 7 อยู่นี่ 4 อยู่นี่ ของลุงส่งมาอยู่ค่ะ จับคู่บ่เข้าเนาะ จับบ่ถืกกัน บ่อยู่นำกันของลุงส่งค่ะ สายวิ่งสายรูดของเพิ่นก็เข้าอยู่เนาะ สองตัวมาหนึ่งตัวเนาะค่ะ ลุงส่ง เอฟซีเพิ่นล้นหลามอยู่ค่ะ เอฟซีหลาย จับตามองเด้อค่ะ มื้อนี้ของลุงส่ง เตรียมแคปหน้าจอไว้ค่ะ ลุงส่ง ไปต่อกับเพิ่น 2 ทุ่มครึ่งมื้อนี้เนาะค่ะ ลาวพัฒนาเป็นวันจันทร์ เอามาไปต่อไปใหม่ค่ะ แนวทางใหม่ของเพิ่นให้มาแล้ว ของลุงส่ง เอฟซีเตรียมแคปหน้าจอค่ะ วันที่ 9 เป็นวันนี้เนาะค่ะ ลุงส่ง ลาวพัฒนาลุงส่งให้มาค่ะ วิ่งรูดบนล่าง บนล่าง 5 กับ 2 ค่ะ สองตัวหกหาง 29 59 69 20 50 90 ค่ะ กัน 93 กับ 63 เด้อค่ะ เลขกันเพิ่น 93 กับ 63 สามตัวค่ะ สามหาง 359 350 390 ค่ะ วิ่งบนล่าง 5 กับ 2 เพิ่นวงกลมให้ท่อกันเด้อค่ะ วงกลมให้เท่ากัน เด่นท่อกันค่ะ ทั้งบนทั้งล่าง 5 กับ 2 ค่ะ หกหางค่ะ สองตัวเพิ่นเด่นให้สองหาง 59 กับ 90 ค่ะ 59 กับ 90 สาม กันกับ 93 กับ 63 เนาะค่ะ สามตัวนี่บ่มีเน้นค่ะ บ่มีเน้น บ่มีวงกลม เอาพิจารณาเอาค่ะ มักหางใด ชอบตัวใด จัดไป ชอบก็จัดเนาะค่ะ ขัดก็ผ่านไป พิจารณาเอา แนวทางของลุงส่งค่ะ แนวทางลุงส่งลาวพัฒนา มื้อนี้เป็นวันจันทร์ 2 ทุ่มครึ่งค่ะ เป็นวันใหม่แล้ว วันใหม่ไปต่อเนาะค่ะพี่น้อง ไปต่อ วันใหม่ กราบขอบบุญขอบคุณลุงส่งหลายๆ เด้อค่ะ กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางที่เพิ่นให้มาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอาไปต่อค่ะ เอฟซี แคปหน้าจอ แคปหน้าจอแล้วมาไปต่อเนาะ คลิปนี้สามเซียนดังค่ะ สามเซียนดัง ลุงส่ง ซองสุวรรณ แต้วน้อยค่ะ นี่ค่ะ สามเซียนดัง ชอบของผู้ใดอยู่ในใจ เตรียมแคปหน้าจอ รับชมรับฟังแล้วพิจารณาแนวทางใหม่ของเพิ่น ไปต่อค่ะ ซองสุวรรณ ซองสุวรรณค่ะ สองตัวมาหนึ่งตัวเนาะ วันที่ 6 ที่ผ่านมาเนาะค่ะ วันที่ 6 ที่ผ่านมา ซองสุวรรณค่ะ ลาวพัฒนาออก 430 สามตัวบน 74 ล่าง ของเพิ่นเข้าไป 74 47 ซองสุวรรณเข้าอยู่เด้อพี่น้อง ซองสุวรรณค่ะ 430 สามตัวบน 74 ล่าง ของเพิ่นเข้าไป 47 ตัวกลับเนาะค่ะ เข้าไปตัวกลับล่าง 47 เอฟซีซองสุวรรณไผได้ก็ดีใจนำค่ะ มีไผโชคหมานนำเพิ่นเนาะ มีไผตามซองสุวรรณ ดีใจด้วยเนาะค่ะ ของเพิ่นมาอยู่ค่ะ วันที่ 6 มาอยู่ซองสุวรรณ สองงวดติด สองงวดติดเด้อค่ะ ซองสุวรรณ วันที่ 4 ก็มา 37 ค่ะ มาอยู่ค่ะ ซองสุวรรณ สองงวดติด พิจารณาแนวทางใหม่ค่ะ แนวทางใหม่มื้อนี้เป็นของวันที่ 9 เนาะพี่น้อง สองงวดติดซองสุวรรณนี่เป็นงวดที่ 3 ว่าจั่งใดพี่น้อง พิจารณาเด้อค่ะ พิจารณาเอา เตรียมแคปหน้าจอ ไผจะไปต่อกับซองสุวรรณค่ะ แนวทางใหม่แล้วเนาะ วันใหม่ด้วยค่ะ ซองสุวรรณค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 1 กับ 3 ค่ะ สองตัวสี่หาง 1516 3536 เบิ้ลค่ะ 1133 สามตัวสามหาง 315 316 313 วิ่งรูดค่ะ 1 วงกลม เด่น 1 ตัวเดียว รอง 3 ค่ะ วงกลมให้แต่ 1 เนาะพี่น้อง วงกลมให้ 1 ตัวเดียวเด้อค่ะ ซองสุวรรณให้มา 1 ตัวเดียว สองตัวค่ะ เพิ่นวงกลมให้ 15 กับ 16 เน้นสองหางค่ะ 15 กับ 16 สามตัวค่ะ สามตัวเน้นสองหาง 315 316 315 316 ค่ะ เอาแคปหน้าจอค่ะ FC ซองสุวรรณ ต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ เป็นวันที่ 9 เนาะ เป็นวันจันทร์ ไปโชคหมานกันต่อตัวซองสุวรรณ ไม่มีอะไรแน่นอน สองงวดติด สามงวดติดเนาะค่ะ เพิ่นก็ผ่านมาแล้ว อะไรก็เกิดขึ้นได้ ลุ้นกันใหม่ ลุ้นกันใหม่ไปต่อมื้อแลงเนาะค่ะ เอาแคปหน้าจอค่ะ กราบขอบบุญขอบคุณซองสุวรรณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ต้นฉบับเพิ่นอยู่กับมาดามคำนวณค่ะ ซองสุวรรณ มาดามคำนวณให้เจ๊ตามมา กราบขอบพระคุณทั้งสองท่านเนาะค่ะ ทั้งสองคน ทั้งมาดามคำนวณแล้วก็ซองสุวรรณค่ะ เอามาไปต่อค่ะ มาไปต่อ ไปต่อกับแต้วน้อยค่ะ แต้วน้อยก็มาวิ่งรูดเด้อค่ะ วันที่ 6 ที่ผ่านมา FC แต้วน้อยเนาะ กราบขอโทษขออภัย สองตัวเพิ่นบ่เดินเนาะค่ะ สองตัวไม่เข้าเนาะ วันที่ 6 ลาวพัฒนาออก 430 สามตัวบน 74 ล่าง ของเพิ่นวิ่งรูดเข้าไป 7 ตัวเดียวค่ะ สองตัวมาหนึ่งตัวก็ยังถือว่าเดินอยู่เนาะพี่น้อง สองตัวมาหนึ่งตัวยังเดินอยู่ สองงวดค่ะ เจ๊ตาให้เบิ่งสองงวด มีสามงวดติดมาอยู่ตัว เบิ่งอีกพี่น้อง อ้าว สายวิ่งสายรูดสามงวดติดนะคะ ของแต้วน้อย สามงวดติดค่ะ วิ่งรูดของเพิ่น พิจารณาใหม่เด้อ FC สายวิ่งสายรูด พิจารณาใหม่มื้อนี้อีกค่ะ ของเพิ่นบ่หลุด ติดมาเลยสามงวดเนาะค่ะ วิ่งรูดเนาะ สองตัวมาหนึ่งตัว สามงวดติด มาต่อใหม่ค่ะ มื้อนี้วันที่ 9 เป็นวันจันทร์ ไผจะไปต่อกับแต้วน้อยก็เตรียมแคปหน้าจอเนาะค่ะ ลาวพัฒนาแต้วน้อยให้มาค่ะ วิ่งรูดสามตัว 19 กับ 8 19 แล้วก็ 8 ค่ะ สองตัวสี่หาง 1918 98 68 สามตัวสองหางค่ะ 198 168 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ วงกลมให้ทั้งสามตัว 198 สี่หางสองตัวกับวงกลมให้ท่อกันค่ะ 1918 98 68 เนาะค่ะ สามตัวเพิ่นเน้นให้หางเดียวค่ะ 198 หางเดียว แต้วน้อยค่ะ แต้วน้อย พิจารณาเบิ่งเด้อค่ะพี่น้อง สามงวดติดแล้ว สามงวดติดอันวิ่งรูดค่ะ วิ่งรูด สองตัวมาหนึ่งตัวนะ มื้อนี้เฮาก็พิจารณาใหม่สายวิ่งสายรูดเนาะค่ะ กราบขอบบุญขอบคุณแต้วน้อยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงค่ะ โชคดีกันทุกคนกับลาวพัฒนา มื้อนี้ขอให้มีความสุขค่ะ ขอให้มีความสุข แล้วก็ให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ